record button 00 record system launcher. There is So hi friends, welcome to our channel RK Tech in Telugu YouTube ఛానల్. ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే అలాగే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. అలాగే ఈ ఇదే పేరు మీద, ఈ ఛానల్ పేరు మీద వాట్సాప్ గ్రూప్ అండ్ టెలిగ్రామ్ గ్రూప్ రన్ చేయబడుతుంది ఫ్రెండ్స్. టెలిగ్రామ్ గ్రూప్లో యాప్స్ ఉంటాయి, మనకు అవైలబుల్ అయిన యాప్స్ ఉంటాయి. ఓకేనా ఫ్రెండ్స్? యాడ్ అవ్వాల్సిన వాళ్ళు, ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే చెప్పండి ఫ్రెండ్స్. అలాగే వాట్సాప్ గ్రూప్ రన్ చేయబడుతుంది ఫ్రెండ్స్, ఆర్కే టెక్ ఇన్ తెలుగు అనే పేరు మీద. అది దేనికంటే మన ఎడ్యుకేషన్ గురించి అండ్ టెక్నాలజీ గురించి తెలుసుకోనికి, అండ్ కంప్యూటర్, ల్యాప్టాప్ అండ్ ఇన్ఫర్మేషన్ తెలుసుకోనికి, జాబ్ ఇన్ఫర్మేషన్స్ ఇవి తెలుసుకోనికి గ్రూప్ క్రియేట్ చేయబడింది ఫ్రెండ్స్. ఎవరికైనా ఈ గ్రూప్లలో యాడ్ అవ్వాలని ఇంట్రెస్ట్ ఉంటే మేము చెప్పబోయే నెంబర్కి కాల్ చేసైనా అండ్ మెసేజ్ చేసైనా సరే మీరు యాడ్ అవ్వచ్చు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? ఫోన్ నెంబర్ వచ్చేసి 9347741993. ఓకేనా ఫ్రెండ్స్? మళ్ళీ ఒకసారి చెప్తున్నాను, 9347741993. ఫ్రెండ్స్, ఈ నెంబర్కి మీరు కాల్ కానీ లేదా వాట్సాప్ మెసేజ్ చేసి కానీ మీరు మాకు తెలియపరిచినట్లయితే మేము ఈ గ్రూప్లో యాడ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇంకొకసారి ఏంటంటే, మా ఛానల్ని ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి ఫ్రెండ్స్. ఈ వీడియోలో మనం ఏం తెలుసుకోబోతున్నామంటే, ఆహా పంచ్ డైలాగ్స్ అనే యాప్ గురించి మనం డిస్కస్ చేయబోతున్నాం. ఓకేనా ఫ్రెండ్స్? యాప్ అయితే మనకు చాలా అంటే చాలా బాగుంటుంది. ఓకేనా ఫ్రెండ్స్? చాలా కొత్త రింగ్టోన్స్ కూడా ఉన్నాయి దాంట్లో. ఓకేనా ఫ్రెండ్స్? యాప్ మీకు ఇప్పుడు నేను చూపించబోతున్నాను. ఓకేనా ఫ్రెండ్స్? లెట్స్ స్టార్ట్ అవర్ టాపిక్. page 5 page 6 pages in total. Messages, camera, hit studio, added punch dialogues. ఆహా పంచ్ డైలాగ్స్. ఓకేనా ఫ్రెండ్స్? ఇది యాప్ ఓపెన్ చేస్తున్నాను ఫ్రెండ్స్. Added punch dialogues. ఓకే ఫ్రెండ్స్, ఓపెన్ అయింది. రైట్కి స్వైప్ చేస్తున్నాను. Added punch dialogues. ఓపెన్ అయింది Need ఫ్రెండ్స్. permission. గివ్ పర్మిషన్. Now we need permission. నీడ్ పర్మిషన్. Now we need your permission to continue use. Allow permission. అలో పర్మిషన్ అడుగుతుంది ఫ్రెండ్స్. అలో పర్మిషన్ చేద్దాం. Allow added punch dialogue. Allow button. మళ్ళీ అలా అడుగుతుంది ఫ్రెండ్స్. అలా ఇచ్చేద్దాం. Added punch dialogues. Main activity. Open navigation door button. మెయిన్ యాక్టివిటీ అని ఓపెన్ నావిగేషన్ డోర్ చూపిస్తుంది ఫ్రెండ్స్. ముందుగా ఓపెన్ నావిగేషన్ డోర్లో ఏమైనా చూద్దాం. Menu. Please sign in. ఓకే, Home. హోమ్. Login/register. ఇది మనకు అవసరం లేదు. Settings. సెట్టింగ్స్ ఫ్రెండ్స్. సెట్టింగ్స్లో కూడా ఏం పెద్దగా ఉండవు. Application. అప్లికేషన్. Rate this app. రేటింగ్ ఇవ్వచ్చు ఫ్రెండ్స్. మనం యాప్కి Share this app. షేర్ చేసుకోవచ్చు. మన ఫ్రెండ్స్ ఎవరైనా ఉంటే ఈ యాప్ అనేది మనము బాగా మనకు నచ్చితే షేర్ చేసుకోవచ్చు. Contact us. కాంటాక్ట్ అవ్వచ్చు వాళ్ళతోటి. Privacy policy. Exit. ఎగ్జిట్ నొక్కిస్తే ఎగ్జిట్ అయిపోయింది ఫ్రెండ్స్. ఓకే, మనకు అవసరం లేదు కాబట్టి నేను బ్యాక్ వచ్చేస్తున్నాను. System. App Natchasi rating of anti-friendswilling. Natchalegic. Tarwasa is the hugging. System launcher. Added punch dialogue. సారీ ఫ్రెండ్స్, పూర్తిగా బ్యాక్ వచ్చేసింది. Added punch dialogues. Main activity. Open navigation door button. ఫ్రెండ్స్, ఓపెన్ నావిగేషన్ డోర్లో చూసేసాం. రైట్ సెర్చ్ చేస్తున్నాను. Latest. Search. More. Search. ఇక్కడ మనకు ఏమేమి కావాలనో రింగ్టోన్స్ సెర్చ్ చేసుకోవచ్చు ఫ్రెండ్స్. మోర్. Earn money back. ఇది యాడ్. Rating. Other audios. అదర్ ఆడియోస్.
Memes trending audios. మీమ్స్ ట్రెండింగ్ ఆడియోస్. ఫస్ట్ ఇక్కడ ఏమేమిటో చూద్దాం. మీమ్స్ ట్రెండింగ్ ఆడియోస్. Fitlu. తిట్లు అంట. Meme God. మీమ్ గాడ్. Sunil. సునీల్. Venumadov. వేణుమాధవ్. Wishes. విశెస్. Ravi Teja. రవితేజ. Mahesh Babu. మహేష్ బాబు. Balakrishna. బాలకృష్ణ. Prabhas. ప్రభాస్. Venkatesh. వెంకటేష్. Dharmavarapu. నాకు అర్థం కాలేదు ఫ్రెండ్స్. Pawan Kalyan. పవన్ కళ్యాణ్. Alu Arjun. అల్లు అర్జున్. ఇంకా ఇట్లా చాలా ఉంటాయి ఫ్రెండ్స్. మీకు వాటిలో ఏది కావాలో చూస్ చేసుకొని దీని మీద చూసుకొని దీని మీద ఈ పేరు Alu Arjun. ఇది ఉంది కదా అల్లు అర్జున్ అని ఇట్లా పేరు వస్తాయి కదా. ఇట్లా పవన్ కళ్యాణ్, అల్లు అర్జున్ అని ఇట్లా పేరు వస్తాయి కదా. మీకు ఎవరి రింగ్టోన్స్ కావాలనో వాళ్ళ పేరు మీద క్లిక్ ఇచ్చేస్తే ఇది అనేది ఓపెన్ అయిపోతుంది ఫ్రెండ్స్. ఇప్పుడు నేను ఓపెన్ చేస్తున్నాను. ఇది క్లిక్ చేస్తున్నాను. Add punch dialogues. Navigate up button. ఓకే, ఓపెన్ అయింది. Alu Arjun. అల్లు అర్జున్. ఓకే, హెడ్డింగ్ Uand Avamawa 3S. ఇది కొత్తగా వచ్చిన పుష్ప సినిమాలోది ఫ్రెండ్స్. 0% progress bar. Image view item ranked and played button. ఇది నొక్కితే ప్లే అయిపోయింది. Download button. ఇక్కడ డౌన్లోడ్ చేసుకోవచ్చు. డైరెక్ట్గా ఫైల్ మేనేజర్లోకి డౌన్లోడ్ అయిపోతుంది ఫైల్లోకి. Share button. మీకు నచ్చితే షేర్ చేసుకోవచ్చు ఫ్రెండ్స్. Nachanananiku 3S. ఓకేనా ఫ్రెండ్స్. 0% image view item ranked and played button. ఇది నేను ప్లే చేసి చూపిస్తాను ఫ్రెండ్స్ ఒకటి. Navigate up button. ఓకేనా ఫ్రెండ్స్. ఇది కొత్త రింగ్టోన్స్ అన్నీ ఉంటాయి దీంట్లో. ఓకేనా ఫ్రెండ్స్. మీకు ఏ రింగ్టోన్స్ కావాలనో ఏది కావాలనో మీరు చూస్ చేసుకొని అండ్ వాడుకోవచ్చు ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది యాప్. System main activity. Alu Arjun. System launcher. Added punch dialogues. ఓకేనా ఫ్రెండ్స్. ఈ యాప్ అయితే ఈ వీడియో ఇంతే ఫ్రెండ్స్. ఈ యాప్ అయితే నేను మీకు కావాలనుకుంటే నేను యాప్ డిస్క్రిప్షన్లో వీడియో డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకోవచ్చు ఫ్రెండ్స్. మళ్ళీ చెప్తున్నాను, ఈ ఛానల్ పేరు మీద అండ్ వాట్సాప్ గ్రూప్, టెలిగ్రామ్ గ్రూప్ 2 రన్ చేయబడుతున్నాయి. మీలో ఎవరికైనా యాడ్ అవ్వాలని ఇంట్రెస్ట్ ఉంటే మేము చెప్పిన నెంబర్కి మీరు కాల్ చేస్తే మేము యాడ్ చేస్తాం ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ మాత్రం చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్. థ్యాంక్ యూ అండ్ ఆల్. Quick settings. Clear all. Collapse button. Notify button. No network cut. System launcher. Added. On. Notification. Open setting. Next button. Collapsed. Android. Tools. Stop. ఓకే ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.